উপস্থিত ইন অইলদে বাজে আঁরা, আঁরা অইলাম হিন্দু দলর মানুষ, যিবা বাংলাদেশ আছি তারারে দল হয়, নইলে অনরা পরিচয় ন পাইবেন। আঁই অইলাম বর্তমান বারোবাকিয়া ইউনিয়নের যুগ্ম আহ্বায়ক, গত আগের সাবেক সাধারণ সম্পাদক ইউনিয়ন বিএনপি এবং বর্তমান উপজেলা কমিটির সভাপতি। আঁরা যারা ভালা হইয়ুম, সরাসরি হইয়ুম, যারা হারাফ হইয়ুম, সরাসরি হইয়ুম। লুকোচুরি আঁই ন গরি। আঁর হতা অইলদে, আঁই আইজ্জা জাহাঙ্গীর ভাইয়র পক্ষে, রুমা ভাবির পক্ষে আঁই অবস্থান নিয়ে ফিরলে আমরা জিনিস জানাইতে চাই। ইয়ান অইলদে, এই আঁর দলর মাঝে উগ্গা মির্জাফর তৈয়ার অইয়ে। অনরা নবাব সিরাজউদ্দৌলার হতা অবশ্যই বেকে জানন। নবাব সিরাজউদ্দৌলার দলর মাঝে উগ্গা মির্জাফর আছিল। এই মির্জাফরর হারনে নবাব সিরাজউদ্দৌলার পতন অইয়ে। যার ফলে আঁরার 200 বছর এ দেশে ব্রিটিশর গোলামি গরা অইয়ে। ইয়ান আঁরাত্তু মনে রাখা ফরিবো। তেন্দিল্লা আঁরার দলর মাঝে উগ্গা মির্জাফর বারিয়ে, যিবা এরে মনে এখনো বিএনপি টিএনপি হইয়ে রেখে নাম লেছে, অনরা যারা বিএনপি গরন, অনরার হাছে আঁরার পুরা আবেদন থাইবো। ইবা এখন বিএনপির শত্রু। ইবা সালাউদ্দিন সাহেবর বিরুদ্ধে অবস্থান নিয়ে, ইবা সালাউদ্দিন সাহেবর হতারে অমান্য গরিয়েরে, সালাউদ্দিন সাহেবরে চ্যালেঞ্জ গরিয়েরে এই বড় মাঝে আইস্যে দে। ইবারে আঁরা দুইবার নির্বাচিত গরিয়েরে আঁরার উপজেলার মাঝে ফাটাইলাম। এই পর্যন্ত উপজেলা ছাড়া ন পারে, দুইবার নির্বাচিত গরিয়েরে, এই এলাকার মানুষ কি করতে আঁরা দেখাম। অনেকটা কি করছে, কি করছে, স্কুল করছে, কলেজ করছে, জিনিস করছে, এদিকে তখন ইবারে তো আঁরা ভোট দিয়ুম। এখন ইবা হনো উন্নয়ন গরি ন পারিবো, ইবা হনো আওয়ামী লীগর খাতাত নাই, বিএনপির খাতাত নাই, ইবা হনো মিনিস্টার, পার্টনার পর্যন্ত নাই। ইবারে কি হিসাবে আমরা ভোট দিবেন? আঁরা এর পক্ষে নিয়ে কি যায়, ইয়ে বলতে, আঁরা এই জাহাঙ্গীর সাহেব বর্তমান উপজেলা চেয়ারম্যান আছে, ওর সাথে আঁরার যিবা এমপি সাহেব আছে, ইব্রাহিম সাহেব, ওর লাই বেশি দহরম মহরম আছে, সম্পর্ক আছে, উন্নয়ন গরার গরিব লাগে, এমপি সাহেব দরকার আছে, এমপি সাহেব দরকার আছে না? এমপি সাহেব দরকার থাইলে জাহাঙ্গীর সাহেবর বউরে রুমনা ভাবি অবশ্যই ভোট দেওয়া ফরিবো। আঁরা চাই উন্নয়ন, আঁরা চাই শান্তি, আঁরা চাই এদেশের মানুষের উন্নয়ন করে দাও, এদেশের মানুষের আর নিরক্ষর না থাকিব, এদেশের মানুষ শিক্ষিত হইতে চায়, উন্নয়ন দেখতে চায়। আর একটা হতা অইলদে বাজি, এই যে রাস্তা দিয়ে, এই রাস্তাগুলো ওয়ার্ডি শহীদুল আমলের মধ্যে রাস্তা তৈরি। আমরা ব্যাকরণ জানো। তাহলে এক সময় এই জারুলবুনিয়া স্টেশন, নামঘর স্টেশন, বারোবাকিয়া স্টেশন, নামঘর স্টেশন, এই রাস্তাটা হারিয়ে এই রাজুর আব্বা, জনাব মাহমুদুল করিম চৌধুরী সাহেব সরাসরি পানি ছাড়া কেউ ঢুকতেও মনে মনে নবী। যার ফলে এই জারুলবুনিয়া স্টেশন, বারোবাকি বাজার, মাঝরকোনা সমস্ত এলাকা অবহেলিত হয়ে পড়ে। তাই একটা অনুরোধ করলাম, জাহাঙ্গীর ভাইরে, এই যদি আল্লাহর রহমতে নির্বাচিত হইলে এই রাস্তাগুলো পুনঃসংস্কার করি গেলে এই জনমানুষের দাবি, জারুলবুনিয়ার মানুষের দাবি, শিলখালীর মানুষের দাবি, বারোবাকিয়ার মানুষের দাবি, যাতে শুধু নয়, করে হাতান এরা হইয়া হইব। আর হতা আবাদি উগ্গা মানুষ, মনে করো, বহুত বাপ আছে, ফুয়া আছে। যদি উগ্গা ফুয়ারে সরাসরি বাপে চাই উত্তর করে না, না করে, ইয়ে কারণে যে, এই যে কাজ কর্ম, কাজ কর্ম যদি কুকর্ম দেখা যায়, কুকর্ম পরিলক্ষিত হয়, ইবার কথা অমান্য করে বা মানে শৃঙ্খলা ভঙ্গ করে, তখন ইবার বাপে ইবারে যৌতুক করিবার বাধ্য হয়। তাহলে অনারা দিবেন, অনারা, মনে করেন এরা, ইচ্ছে ইচ্ছে হইয়ে, বুড়া বুড়া হইয়ে দূরে, অনারা ইবারে, অনারা তো এই যৌতুক দিয়ে হইতে ইবারে তন্ত্র বাইরে দিলে তার আর কিছু নইব, উন্নয়ন আর নইব, এনে গাড়ি তো ইচ্ছে দিবে, অনারা তাই করে যাচ্ছে দিলে। আর কিছু নইব। হাত হইব, জীবিত হাত হইব, জীবিত, জীবিত আছে, মতে দিয়েছে। ইবারে ভোট দিয়ে আমরা 21 তারিখ, আনাস মাথা ভোট দিয়ে জয়যুক্ত করবেন, ইনশাআল্লাহ। এ কথা ওই হাতে থাকবে। আসসালামু আলাইকুম।